อันนี้กำลังงัดถังงัดหน่อไม้ เอา พร้อมด้วยกันไหมแวบ เพิ่นมีออเดอร์ 20 กิโล โอ้โห ใหญ่มาก อ่อนๆ ทั้งนั้น กิมซุง กิมซุง เก็บตามออเดอร์สั่งได้ โลเท่าใดมาม่า โลละ 25 บาทพะนะ เออ รู้แล้ว โอ้โห ตัดจักรอบแล้ว สามรอบ อันนี้มันห่าง นี่ดอกหนึ่ง อันนี้หน่อหนึ่ง หน่อหนึ่งมันยาว หน่อหนึ่งกำลังดี สาว 2000 ปีสองคน เอาครับ ซอยกันงัดถังงัด เออ เนี่ยละ ความรู้สึกว่าสับหน่อไม้มันต้องสับจำดิน แต่ว่าแม่บอกว่าถ้าอันใดที่มันสูงมาก สามารถตัดเอาแต่ยอดมันเลย มันจะได้แตกกอได้อีก ว่ามายามเห็ดได้ดอกหนึ่ง พวน อันนี้มันก็ยาวแล้ว อันนี้สาธิตการเอาหน่อไม้ที่มันหน่อใหญ่ หน่อยาวแล้ว ใหญ่แล้ว สาธิตยาก เขาเจ้าเป็นเนาะ เอ้า เขาเจ้าบ้านนอกก็เข้าใจ แต่ว่าแบบกำกาจังข่อยก็บ่เข้าใจคือกัน โอ้ โอ้ คิดว่า 2 กิโลได้ มันเป็นความสุขอย่างหนึ่งนะคะ ในการเฮ็ดไร่นาสวนผสมก็คือ เวลาที่เราได้ผลิตภัณฑ์ แล้วอยู่บ้านเป็นร้านขายของชำก็เลยแบบเหมือนกับว่า ก็จะมีออเดอร์นู่นนี่นั่นมา มันก็เป็นกำลังใจ จริงๆ ได้แบบไม่คุ้มที่เราลงทุนไปหรอก แต่ว่าก็คืออย่างน้อยๆ มันก็เป็นเหมือนกับว่าเราทำอะไรขึ้นมาแล้วมันมีคนสนับสนุนอุดหนุนอหย่างซี้ มันก็มีกำลังใจในการทำเสียประมาณนี้ ข้างหลังดิ สายฝนมันบ่ดี ขนาดอยู่อันเปิดน้ำใส่นี่นะ กินไม่ปีได้นะแต่ โอ้ เอาน้ำใส่ให้มันซึมเข้ามา ซึมข้นมา มือ โอ้ ตายแล้วค่ะ อยู่นำป่าไผ่ของเฮาเด้อ มาเบิ่งนี่ มาเบิ่งนี่ มาถ่ายนี่แล้ว โอ้ my เห็ดไข่เด้อจ้า บ่ธรรมดาเด้อจ้า ป๊าด มันเกิดอยู่แบบนี้เลยบ่คะ กอไผ่ กอไผ่ ป่าไผ่ กับต้นหยังเนี่ย ป่าไผ่ทำไมขามันอยู่ลึกจังเลย ต้นนี้หยังเนี่ย ไปหยีใส่ ต้นหยัง ต้นยุง อ๋อ ต้นพยุง ต้นนั้นไงแล้ว เอาหน่อไม้กับพอหน่อไม้ เอา บ่ได้ใส่ใจเบิ่งเนาะ ปกติอาซาก็มากางเต็นท์กับลูกอยู่ซื่อนี่ล่ะ แต่ว่าบ่ได้ใส่ใจค่ะ คุณนายแววมาบัดเดียวเห็นเลยจ้ะ เพิ่นมายามดูอยู่ดอกจ้า เบิ่งทรง เออ ว้าย ว้าย ล่าสุด ล่าสุดเห็นขี้ขโมยแล้วพี่น้อง นี่ก็มัน กองก้นใส่อะไรข่อย อีหลอกเขาเจ้าว่าชื่อว่าบุก แต่ว่าจริงๆ แล้วบุกก็คือบุกเด้ค่ะ คนละอย่าง เดี๋ยวจะพาไปเบิ่งบุก แต่อันนี้คืออีหลอก อีหลอกอีสอง อีหลอกอีสอง อันเนี้ยค่ะ เขาเรียกว่าอีหลอก ถ้าที่นี่ แต่ว่ามันอาจจะเป็นบุกพันธุ์น้อยก็บ่รู้คือกัน แต่ว่าบ้านทางนี้เอิ้นอีหลอกก็คืออีหลอก บุกก็คือบุกเนี่ยค่ะ บุกมันจะเป็นแบบนี้ บุกจะเป็นแบบนี้ แต่ว่าอันอีหลอกนี่ก็คืออีหลอกมันสิเป็นจังซี่ ก็บ่รู้ว่า ฉันก็แพ้เขาตั้งแต่ฉันบ่ฮู้ว่าอีหลอกภาษาไทยเว้าว่าจังใด อันเนี้ยมันเป็นอีหลอก เอาไปแกงใส่อีหยังแน่แม่ แกงใส่เห็ด ใส่ ไข่มดแดง ไข่มดแดง อ่าฮะ นี่นะคะ ความสุขของคุณยาย เพราะว่าคุณยายเป็นคนเอามาปลูกนะคะ ไม่ได้เกิดขึ้นเองตามธรรมชาติ สั่งซื้อหัวบ่แม่ มาแล้วก็มาฝังดินไว้ ปีเดียวก็ได้กินแล้วจ้า